హలో ఆల్. సో కాఫ్ వచ్చినప్పుడు యాంటీబయాటిక్స్ ఎప్పుడు వాడాలి? సో కాఫ్ అనేది గ్యాస్ట్రైటిస్, గ్యాస్ వల్ల రావచ్చు, ఆస్త్మా వల్ల రావచ్చు, అండ్ ఫ్యూ ఎలర్జిక్ ఇరిటెంట్స్ వల్ల రావచ్చు, అండ్ స్మోకర్స్లో కొన్ని లంగ్ కండిషన్స్ లైక్ సిఓపిడి అని అంటాం. సో వీళ్ళల్లో కూడా కాఫ్ రావచ్చు. సో వీటన్నిటికీ యాంటీబయాటిక్స్ అవసరం లేదు. సో ఆ కండిషన్స్కి మెడిసిన్స్ వాడుకుంటే సరిపోతుంది అండ్ స్మోకింగ్ క్విట్ చేస్తే సరిపోతుంది. సో ఇదంతా పక్కన పెడితే వైరల్ ఇన్ఫెక్షన్స్ విచ్ ఇస్ నథింగ్ బట్ జలుబు వచ్చి అండ్ ఈ వైరల్ కాస్త బ్యాక్టీరియల్గా మారినప్పుడు యాంటీబయాటిక్స్ యూస్ చేయాలి. అండ్ అంతేకాకుండా లంగ్ ఇన్ఫెక్షన్స్ లైక్ బ్రాంకైటిస్ కానీ న్యూమోనియా వంటి ప్రాబ్లమ్స్ వచ్చినప్పుడు కూడా యాంటీబయాటిక్స్ అనేది కంపల్సరీ వాడాలి. సో ప్రీవియస్గా కాఫ్ వచ్చినప్పుడు యాంటీబయాటిక్స్ వాడితే తగ్గింది కదా అని చెప్పి ఓవర్ ద కౌంటర్ యాంటీబయాటిక్స్ తీసుకొని కాఫ్ వచ్చినప్పుడు యూస్ చేయొద్దు. థ్యాంక్ యూ.